สวัสดีครับ ผมหนึ่ง อีโว โซลาร์เซลล์นะครับ กุฉินารายณ์ กาฬสินธุ์นะครับ มื้อนี้มาหย่อนปั๊ม 750 วัตต์นะครับ HMAX 95 เมตร หย่อน 16 เซน 62 ครับ ใส่กับแผงฮาล์ฟคัตเซลล์ 340 วัตต์นะครับ ของซันเทค สามแผง ตัวนี้ยังรองรับนะครับ ได้สี่แผง น้ำนะครับ ที่เขาหย่อนไป ครับ ถือว่าสวยงามนะครับ น้ำออกนิ้วสอง ท่อออกนิ้วครึ่ง ลดเหลือนิ้วสองนะครับ เทปูนเทไว้ครับ กันเพิ่นทรุดนะครับ ครับ ตอนนี้ก็อิหยังแน่ล่ะ คือ 2,900 รอบ 2,907 แอมป์ครับ 600 กว่าวัตต์ครับ เอาง่ายๆ ครับผม ใส่เบรกเกอร์ครับ กันฟ้า คันลงบ่ถึง 2 เมตร 40 2 เมตร 80 บ่ได้แล้วครับ ครับ จั่งใดก็เอาบ่อยู่ครับผม ฉะนั้นแล้วผมก็เฮ็ดง่ายๆ ครับผม เบรกเกอร์เปิดขึ้นเลยครับ ใส่กล่องเอาไว้นะครับ ใส่สาย PV นะครับ ตอนนี้ก็ครึ้มฟ้าครึ้มฝนหลายครับ แต่ว่าน้ำก็ยังไหลเจื่อยๆ พอได้ใช้นะครับ จริงๆ การหย่อนปั๊มมันบ่ได้มีหยังยากนะครับ เกษตรกรคนใดนะครับ สนใจนะครับ ก็สามารถสอบถามหรือว่าซื้อมาใช้ได้ ลองมาต่อเบิ่งครับ ตรงนี้สามารถประกอบง่ายๆ บ่เข้าใจก็สอบถามหนึ่ง อีโว โซลาร์เซลล์ก็ได้ครับ 0872271566 นะครับ หย่อนปั๊มก็ส่ำ คันถ้าเกิดเอาท่อใส่เกลียวนอกเกลียวในได้ ก็ส่ำเฮาเฮ็ดได้ครับผม เพราะหย่อนลงไปบ่มีหยัง สายก็ใส่สาย VCT นะครับ สามข้อ ใส่ 2.5 ก็ได้ ใส่ 1.5 ก็ได้ครับ เชือกก็เป็นเชือกทะเลนะครับ ขายเป็นกิโล จะใส่ 6 นิ้ว 7 นิ้ว ก็ได้เบิดครับผม ผมซื้อมาโลกว่าครับ ตัวนี้ครับ 70 เมตร ซื้อมาใหม่โลกว่า มีเกลียวนอกเกลียวใน มีฝาบ่อครับ บ่มีหยัง เพียงแต่ว่าตอนต่อครับ เฮาก็จำสาย มันจะมี UVW UVW เฮาก็จำไว้นำนะครับ สาย U สาย V สาย W มันจะมีสีบอกอยู่นะครับ ว่าสีฟ้า สีดำ สีน้ำตาล ส่วนมากปั๊มพวกนี้ก็น้ำตาลนะครับ น้ำตาลเพิ่นจะเป็น U ครับ สีฟ้าจะเป็น V ครับ เฮาก็เบิ่งสีนำ ถ่ายรูปไปนำ จดไปนำครับ W เป็นดำ เวลาเฮาซื้อสาย VCT มาต่อ สาย VCT มันจะบ่มีสีฟ้า ส่วนมากมันจะมีสีดำ สีน้ำตาล แล้วก็สีเทาครับ ครับ เฮาก็เอาน้ำตาลกับน้ำตาลจับคู่กันเลยเป็น U ดำกับดำจับคู่กันเป็น W ครับ U ก็จับคู่กับน้ำเงินนะครับ พอเฮ็ดแล้วคันเป็นไปได้นะครับ ให้เฮาเชื่อม ให้เขาเจ้าเชื่อม เอาหัวแรงมาเชื่อมตะกั่วใส่นำครับ แล้วก็พันเทปละลาย พันเทปละลายชั้นหนึ่งต่อเส้นนะครับ แล้วก็พันเทป 3M อีกเทื่อหนึ่ง เส้นที่สองมาก็เชื่อมกันนะครับ ดึงสายให้พอดี บ่หย่อนบ่หยังนะครับ ก็เชื่อม ใส่ตะกั่วเชื่อม พันเทปละลายนะครับ ครับ พันเทปละลาย อันนี้แดดบดคักเด้อครับผม แต่ว่าออกอยู่ครับ ไหลเรื่อยๆ ครับ พันเทปละลาย เสร็จแล้วก็พันเทป 3M อีกเทื่อหนึ่ง สามเส้น เฮ็ดจั่งซี้สามเทื่อครับ หลังจากนั้นเฮาก็ลอง เฮากับเกษตรกรหรือผู้สนใจนะครับ ก็เอา 3M มาพัน รวบสามเส้นอยู่นำกัน อย่าให้ปุ้งหลายครับ ให้มันพอดีพอดีครับ พัน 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 พันหนึ่งรอบ แล้วก็เอาเทปละลาย พันละลายนะครับ ของ 3M ก็ได้ ซื้อม้วนน้อยก็ได้ครับผม มาพันสองสามรอบก็ได้ แล้วแต่เฮามัก คันเฮาเฮ็ดเองนะครับ ใส่สองสามรอบนะครับ ใส่ 3M พันอีกเทื่อหนึ่งนะครับ เทปพันใส่ไป เวลาหย่อนนะครับ เฮาก็พยายามนะครับ หย่อนให้ใส่สายรัด รัดต่อขั้วนั่นนะครับ รัดเวลาเฮารัดกระตุกข้อต่อนะครับ พวกช่วงเฮาอันรั้งไว้นะครับ ช่วงเฮารั้งท่อครับ ใส่สายรัดรัดเอา แล้วตัดออกเอาครับ เพราะว่าสายรัดมันบ่เปื่อย มันบ่คายโตคือจั่งกาวของ 3M คันเฮาเอา 3M พันตามต่อตามท่อนี่ มันมักละลายครับ แล้วมันสิอยู่ในบ่อเฮา เพื่อมันไปติดกับช่องที่ว่าให้ดันน้ำนะครับ ให้ดูดน้ำ ดันน้ำขึ้นมาครับ มันสิไหลบ่สะดวก ครับ นี่ครับ เฮาก็ใส่ตรงนี้เอานะครับ ก็หย่อนลงไป รั้ง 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 จนมาฮอดท่อสุดท้าย เฮาก็รั้งไว้ จะตัดก็ได้ครับ หรือว่าจะเอาสอดกันนี้ได้ แต่ผมสะดวกปาดจั่งซี้ ป้องกันครับ จั่งสิเหลียวเห็น บางเทื่อมันทับสายข้างในครับ ขึ้นมาแล้วก็ใส่ เกษตรกรก็ใส่เกลียวนอก ใส่ของงัวมา นี่ผมบ่ติดกาว ปล่อยท่อเลยครับ เสร็จแล้วก็ เวลามาต่อ มันก็สิมีสายให้เฮาต่อครับ บวกลบ บวกลบ ครับ บวกลบ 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 คือจั่งเฮาต่อแบตเตอรี่ล่ะครับ แบตเตอรี่รถครับ บวกลบ บวกลบ มันก็สิเหลือปลายสายเป็นบวก สายแผ่นที่ 3 ก็สิเป็นลบครับ สมมุติคันเฮาเหลือไว้จั่งซี้เด้อครับผม เอาลบของแผ่นแรกต่อใส่บวกของแผ่นที่ 2 ลบของแผ่นที่ 2 ต่อใส่บวกของแผ่นที่ 3 มันก็สิเหลือปลายสายแผ่นที่ 3 นี่เป็นลบ แผ่นแรกเป็นบวก เฮาก็ซื้ออันนั้นครับ แจ็ค MC4 ครับ หัวแจ็ค MC4 ครับ แจ็ค MC4 นี่ครับ มาต่อให้ถืกแล้วล่ะครับ ทางบวกมันจะเป็นครับ หัวมีเดือยแหลมๆ มีเดือยแหลมๆ เวลาเฮาเอาสายมาต่อ เฮาก็ต้องเอาลบมาใส่แทน ผมเว้าจั่งซี้สิสับสนครับ แต่ว่าเดี๋ยวว่างๆ สิเฮ็ดคลิปให้นะครับผม ครับ เสร็จแล้วเฮาก็อย่าฟ้าวเสียบสายครับ เฮาเอามาต่อเข้าเบรกเกอร์เฮาซะก่อน บวกกับลบต่อไว้ซะก่อน พอต่อท้ายเบรกเกอร์นะครับ ก็อย่าฟ้าวเปิดเบรก อันนี้กล่องคอนโทรลนี่ เฮาก็ต่อให้เรียบร้อยก่อนนะครับ กล่องคอนโทรลต่อเรียบร้อย ขึ้นไปหากล่องคอนโทรลครับ พูดถึงว่าครับผม นี่คือคร่าวๆ ก่อน เดี๋ยวมื้อหลังสิมาเฮ็ดให้เกษตรกรผู้สนใจ แต่ว่าหากพี่ๆ ที่รู้เรื่องนะครับ หรือว่าก็เป็นช่างเป็นผู้ชำนาญการ ก็บ่มีหยังครับ ผมก็บ้านๆ นะครับ ก็เฮ็ดเป็นอธิบายบ้านๆ ครับ เข้าใจบ่เข้าใจก็บ่ต้องลำไย บ่ต้องมาม่าครับ คันเข้าใจหลายก็เก็บไว้ในใจครับผม ครับ บ่ต้องแสดงออกมาก็ได้ครับ คันเป็นผู้ใหญ่พอครับ มันดราม่าหลายโพดครับ ครับ มาแล้วก็เฮ็ดจั่งใดต่อครับ มาแล้วก็บวกลบ ผมก็เฮ็ดบวกลบมา สายที่เฮาต่อจากปั๊มนะครับ สายเป็น UVW กับมานี่แหละครับ มาต่อแค่นี้ล่ะ บ่มีหยังครับ ส่ำนี่แหละครับ เกษตรกรสามารถเฮ็ดได้ครับ บ่มีหยังซับซ้อนนะครับ หย่อนปั๊มบ่ได้พิสดารอีหยังมากมายนะครับ บ่ต้องเพอร์เฟกต์พิสดารตีลังกาหย่อนครับผม ง่ายง่ายครับ เฮ็ดบ่เป็นก็เรียนรู้ไปครับ เฮ็ดซ้ำๆ บ่อยๆ มันก็เฮ็ดเป็นครับผม เฮ็ดไปเรื่อยๆ ทำบ่อยๆ ก็ทำเป็นครับ แบบนี้เฮาจั่งสิพึ่งพาตัวเองได้นะครับ จั่งสิพึ่งพาตัวเองได้ เฮ็ดบ่ได้หรือจั่งใด อยากมาศึกษาหรืออยากมาฮู้จัก ก็โทรมาก่อนก็ได้ครับ สามารถที่จะสอนหรือว่าสามารถที่จะพอให้ความรู้เกี่ยวกับปั๊มได้บ่มากก็น้อยครับ ก็เท่าที่ให้ได้ครับ แต่ว่าก็สามารถไปหย่อนอยู่บ้านเจ้าของได้เด้อครับ ให้ได้ก็เลยของผมครับ นี่ครับ ครับ ใส่เหล็กพวงมาลัยนะครับ ครับ แผงมันจะประมาณเมตรเซนหนึ่ง 1 เมตร 1 เซนครับ บางเทื่อมันก็ 99 เซน แผงละเมตรจั่งซี้ครับ แต่บ่มีหยัง เดี๋ยวจะบอกวิธีเฮ็ดโครงสร้างนำเนาะครับ ว่าเฮ็ดจั่งใดจั่งสิได้ 15 องศาประมาณนั้นล่ะครับ มีอยู่ครับ มื้อนี้ครับ มาคนเดียวครับ จะไม่ลืมนะครับ เอาละครับผม ขอบคุณเกษตรกรทุกท่านนะครับ ผมหนึ่งอีโวโซลาร์เซลล์ อีโวโซลาร์เซลล์นะครับ หากเว้าบ่ถูกใจไผหรือว่าไปกระทบกระทั่งจิตใจนะครับ ขออภัยไว้ ณ ที่นี้ด้วยนะครับ ผมอยากให้เกษตรกรนะครับ ได้เข้าถึงเทคโนโลยีให้ได้หลายที่สุดนะครับ พึ่งพาตัวเองให้หลายที่สุด บ่เข้าใจครับ มาเรียนรู้ มาศึกษา สอบถามมาครับ คันว่างก็สิตอบให้ บ่เมื่อยที่จะตอบครับ ขอให้เฮาเฮ็ดเป็นครับ ขอบคุณหลายๆ ครับ